대박이다 출발 커피 마시고 추워 충전해놓고 가자 추워 미용 추워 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 우진이 주로 돌아가 바벨리언이랑 스트로베리언 맛있겠다 좋아 여기 되게 프레쉬하다 방금 갖고 온 거 맞지? 응 바닐라 크림 보다 바벨리언이 낫겠지? 스트로베리언 스트로베리언 신나? 여행? 나 이것도 좋아해 팀빛 그럼 팀빛도 하나 먹을래? 아니 하나 먹자 8.81 다 먹자 다 먹자 스트로베리언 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 여행 사케임 친구 배민 물졌네? 점심 먹으러 갑니다. 맛있게 생겼다. 간단하게 요깃거리 하고 저녁 먹어요. 신난다. 진짜 크다. 대박이다. 어때? 기대된다. 되게 맛있다. 뭐야? 진짜 맛있다. 우와. 뉴욕피자 맛있네. 치즈. 맛있다. 뉴욕이야. 우린 뉴욕여행 온거야. 여긴 뉴욕이야 오빠. 진짜 맛있다. 뉴욕이런가? 어? 뉴욕이래? 잘 먹네. 너무 신나. 신난다. 진짜 맛있다. 너무 맛있다. 너무 맛있다. 너무 맛있다. 진짜 맛있다. 여기가 좀 더 맛있다. 아 이거 뭐지? 아니.. 아.. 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 우와.. 아.. 딴 거는? 먹어볼까? 아 너무 귀엽다 서핑크 써먹으셨지? 응 이상림은 앞섰는데? 이거 옵션 색깔 이거 어때? 이거 나 골프치러 왔다 올게 골프치고 올게 좋아 좋아 재밌다 그러네? 여기 한 번만 봐줘 여기 한 번만 봐줘 우와 한 번만 봐줘 한껏 꾸미고 저녁 식사하러 가보겠습니다 정서 녹음 오랜만에 콧바람 쐬어 나오니까 좋네 코에 바람나 봐 콧바람 쐬어 나오니까 좋네 코에 바람나 봐 오늘 스테이크 기대돼? 와 스테이크집 예! 다행힛 뉴욕 뉴욕에서 한 15분 걸립니다 설레어 맛있겠다 우리 스트리트 밖으로 식당 나온거는 이런데는 처음 온거 같다 기재도 있는데? 우와 대박 맛있다 이곳에서 한잔 시켜서 만나보실까? 네? 맛있을거같아 일찍 일어나야되니까 맛있다 너무 신기해 우와 짱 신기해 맛있다 미디엄 32라운드 타마호트 와 와 아 아 두드러스 그리고 토마토 리조또 네 아무튼 진짜 맛있다 레전드 맛있지 레전드 아 진짜 맛있다 맛있다 신기하게 맛있어 응 아까 먹어본 스테이크 중에 진짜 맛있다 응 맛있다 응 아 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 한국국토정보공사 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 여긴 지금 벨라지오고요 저희는 분수쇼를 보기에 좀 기다리고 있는데 사람 구경 되게 재밌어요 다양한 사람들이 다양한 곳에서 와서 신기한 모습인 것 같아요 한국국토정보공사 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 한국국토정보공사